Hello everyone, আসসালামু আলাইকুম। কিতা খবর সকলর? আশা করি সব ভালা আছো। তো আজকে একটা ব্লগ আপনার মাঝে নিয়া আইলাম। তো ওই যে দেখতা পাররা নাহিদ, শাহিন এবং আমি আইছি মূলত ইফাতর বাড়ির দাওয়াতো, বুঝছইন নি? তো ওই যে দেখতা পাররা নাহিদে ভিডিও কররা, তো নাহিদরে কইলাম তাইলে তুমি সুন্দর করি কয়েকটা ক্লিপ, যেহেতু ব্লগ বানাইলাম তাইলে ব্লগো ঢুকাইতাম পারমু, বুঝছইন নি? তো ওই যে দেখতা পাররা ইফাতে ভিডিও দেখিয়া কি দিক নির্দেশনা দিরা, বুঝছইন নি? মনে করা যায় তাইনউ একলা এইগুলা দায়িত্ব নিছইন, কিন্তু এইগুলা দায়িত্ব তাইন আছলা না, মূলত আমরার শাহিনে অনেক কষ্ট করছইন, বুঝছইন নি? এমনকি সবাইরেও সুন্দরভাবে খাওয়াইছইন, আরো অনেকেই খাওয়াইছে বা আয়োজনটা সুন্দর অইছে আলহামদুলিল্লাহ। এবং ওই যে দেখতা পাররা নাহিদে ভিডিও কররা, বুঝছইন নি? আবার আর একসাথে অনেক মানুষ গাইজ, অনেকদিন পরে ইলা বইয়া খাওয়া অইছে বা ইফতার করা অইছে, বুঝছইন নি? অনেক সুন্দর লাগছে বিষয়টা দেখে। আর ওই যে দেখতা পাররা আমরার বন্ধু রাহিন আগে আইয়া গেছইন, বুঝছইন নি? তাইন সার্ভ করা সকলরে দেখে উকে খাওয়াইলা। তো আমি তারপরে ভিডিও লইলাম, লইয়া কয়েকটা সামনে দি ভিডিও করি আর কই যেহেতু ব্লগ বানাইলাম। তো তারপরে গাইজ ইখানো ইফতার উফতার করিয়া আমি ইফাত নাহিদ তিনোটা আবার আইছি হফার, কারণ কুনটাও নাই, মূলত আমরা চক্কর দিলাম আর চা খাওয়াত আইছি আর কি, বুঝছইন নি, পাকিস্তান গলি। তো যারা সিলেটি আছো বা আমরার দক্ষিণ সুরমার ভিতরে আছো বা হফার এলাকাত আছো, তারা হকলেউ চিনরা যে পাকিস্তান গলি কুনখান বা স্পেশাল চা টা কিলা। তো আর সামনে যে ভিডিও দেখবা আর কি। তো ওই যে দেখতা পাররা কি পরিমাণে জাম ঠেলাইয়া গাইজ যাওয়া লাগে, বুঝছইন নি? কারণ যেহেতু ঈদর সিজন চলের, অবশ্যই জাম থাকবো সিলেট শহরো। তো তারপরে গাইজ আমরা আইলাম চটপটি আর ভেলপুরি খাওয়াত, বুঝছইন নি? ওই যে দেখতা পাররা নাহিদ ইফাত বইয়া ওয়েট করা তারার ভেলপুরি লাগি। আর আমি অর্ডার দিছি গাইজ চটপটি, যেহেতু আমি ইটা খাইতাম পারতাম না আমার দাঁত দিয়া আর কি, তো তার লাগি আমি চটপটি অর্ডার দিছি। দেন তারপরে ওই যে দেখতা পাররা তারার ভেলপুরি রেডি অইয়া আইছে এবং তারা খানি স্টার্ট করছে। তো আমি কইলাম তুমরা খাও, আর আমি ইফাতর অন থাকি নিয়া এক চুমুক মারছি আর কি, ভেলপুরি বহুত কষ্ট করি খাইছি। দেন তারপরে তারার লগে মাততে মাততে আমারও চটপটি রেডি অইয়া আইছে আর কি। তারপরে আমিও লাগি গেলাম বাইশ দেওয়ার চটপটি, মানে আমি খাওয়াত লাগছি আর কি, বুঝছইন নি? আর গাইজ জাগাটা অনেক ভালা লাগছে, কারণ অনেক নিরিবিলি আর কি, বুঝছইন নি? অত একটা ক্রাউড নাই বা যেরাও আছলা সব ইয়াং বয়সর ফুয়াইন আর কি। যাই হোক, কুনু ফিমেল মানুষ আছিল না, নিঃসন্দেহে খাইতাম পারছি কেন। দেন তারপরে ইখান থাকি বারোই আমি নাহিদ ইফাত আরবার আইলাম, যেহেতু আমরা ওয়েস্ট ওয়ার্ল্ডো যাইতাম এবং একটা baggy pant, mobile pant দেখতাম এবং আমার বন্ধু ইফাতে ব্যাগি প্যান্টর লাগি পাগল অই গেছইন। তো ওই যে দেখতা পাররা আমরা ওয়েস্ট ওয়ার্ল্ডো আইছি এবং আইয়া ইফাতর প্যান্ট তুকাইলাম আর কি, তানর তো আর প্যান্ট পছন্দ নায়, একটার পরে একটা, বুঝছইন নি? তারপরে গাইজ প্যান্ট টুন দেখি আমরা সরাসরি আইলাম পাকিস্তান গলি, কারণ ইখানো চা না খাইলে মন একবারে ভালা অইতো না। তো তারপরে চা খাওয়ার লাগিন গেলাম গিয়া এখন আমরা পাকিস্তান গলি। তো ওই যে দেখতা পাররা দুইওটা অনো বইয়া ফোন টিপাইরা, বুঝছইন নি? তারপরে চা আইলো রেডি অই এবং চা খাইরাম। আর সেই যে স্বাদ, ইনো যারা যারা গিয়া খাইছো তারা কইতো পারবো ইনোর স্বাদ কিলা। আর আপনারা যদি সিলেটি অইয়া থাকইন আর চা খাইন না, তাইলে কিতা কইতাম রে ভাই আপনারে, বুঝছইন নি? অবশ্যই যারা যারা চা খাইন না, একবার অইলেও ট্রাই করবা। তো তারপরে গাইজ চা খাইয়া আমরা মখন দোকান আইলাম সরাসরি। তো মখন দোকান আইছি কেনে, কারণ ঝালমুড়ি খাইতাম বলে, যেহেতু রমজান মাস আইছে, অনেকদিন ধরি ঝালমুড়ি খাওয়া অইছে না, তার লাগি আইলাম ঝালমুড়ি খাওয়াত অনো। তো গাইজ আমরা ঝালমুড়ি খাইরাম এবং ভিডিও করিয়ার। তো অউ আছিল আজকের ভিডিওটা, যদি ভালা লাগে অবশ্যই like, comment, share and subscribe, follow করবা। দেখা অইবো নেক্সট কুনু ভিডিও, ততক্ষণ ভালা থাকো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।